잃어버린 사랑을 추억하노니 사랑이 누워서 서로 다른 꿈을 꾸며 가슴이 그득히 채워지는 것이다. 흔들어 깨울 수만 있다면 옥상옆길 따라 넋을 잃고 망연자실 따라가다가 연못의 맹꽁이는 목이 터져라 소리 지르던 이른도 그 집에서 나는 혼자 살았다. 내가 나를 먼저 포기하지 않으면 어느 곳에서나 함께 있는 것들이 있다. 다른 때는 많이 즐기면서 하지만 지금은 대회니까 지금 많이 긴장되고 그래서 그래도 행복해요. 제가 이 시인분들의 그 고결한 그 영혼과 정신을 세상 사람들에게 그 가견으로서 할 수 있는 그런 이제 낭송을 하는 것에 의미를 찾고 싶어서 나오게 됐습니다. 절망하지 아니하며 오늘 이렇게 살아있음에 감사하고 감격하는